진짜 두근두근했는데. 진짜 두근두근했는데. 진짜 두근두근했는데. 진짜 우와! 진짜 무슨 생각했는지 알아요? 방심했어. 지금 심장이 엄청 뛰었거든요. 엄청 뛰어가지고 이거 여기서 이렇게 카운터 해가지고 깬 다음에 이제 이거 ASMR 마이크 켜가지고 내 냅다 내 가슴에 대가지고 마스터한테 오랜만에 이 소울류 게임 한 다음에 두근두근 하는 걸 보여줄 수 있겠구나라고 생각했음. 라고 생각을 하면서 게임을 했기 때문에 진 듯. 아쉬워. 그 채팅에 막 이런 거 올라오는 생각까지 다 했네. 진짜. 그냥 깼으면 진짜 말도 안 될 뻔했는데. 됐다.